สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นวันที่ 18 เนาะค่ะ ลาวพัฒนาออกมื้อคืนนี้วันที่ 16 เป็นจั่งใดแน่พี่น้อง ออกมื้อวานนี้เนาะ นี่จะเป็นแนวทางของ อ.สมใจค่ะ เอฟซี อ.สมใจเป็นจั่งใดแน่น้อ ดีใจนำเด้อค่ะ ผู้เพิ่นได้ ผู้เพิ่นโชค ผู้เพิ่นหมานเนาะ ลาวพัฒนาออก 315 สามตัวบน 63 ล่างค่ะ อ.สมใจเข้าไป 15 สองตัวบนตรงๆ เนาะค่ะ ตัวเน้นตัวเจาะเพิ่นพร้อม วิ่งก็เข้าตัวหนึ่ง เข้าหนึ่งเนาะค่ะ 15 สองตัวบน มาเบิ่งประวัติเพิ่น 13 ก็เข้าค่ะ อ.สมใจ 37 ออกตัวกลับ ไปดู 11 11 ก็เข้าค่ะ สามงวดติด อ.สมใจ สามงวดติดเด้อค่ะ เอฟซี ไผจะตาม อ.สมใจ ไปต่อกับเพิ่นก็เอาพิจารณาเบิ่งเนาะค่ะ จะเป็นของวันพุธที่ 18 เนาะค่ะ วันพุธที่ 18 อ.สมใจ เอามาตามกันใหม่ไปต่อ กราบขอบบุญขอบคุณ อ.สมใจเนาะค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็กราบขอบบุญขอบคุณเอฟซีผู้เพิ่นมีน้ำใจเนาะค่ะ ผู้เพิ่นมีน้ำใจให้ อ.สมใจเนาะค่ะ น้ำใจให้ต่อกัน น้ำพึ่งเรือเสือพึ่งป่า กราบขอบพระคุณหลายๆ เด้อค่ะ เอฟซีผู้เพิ่นโชคดีเพิ่นหมานเนาะ เพิ่นก็มีน้ำใจแบ่งปันเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ เอา อ.สมใจค่ะ ลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา 9 กับ 1 ค่ะ สองตัวสี่หาง 91 90 13 14 13 ค่ะ เบิ้ล 99 กับ 11 สามตัวสามหางค่ะ 914 190 113 วิ่งค่ะ เพิ่นเด่นทั้งสองตัว 9 กับ 1 วงกลมให้เท่ากัน สองตัวค่ะ เน้น 91 กับ 14 สามตัวค่ะ 914 เอา ไผจะไปต่อกับ อ.สมใจเป็นวันพุธเนาะค่ะ เตรียมแคปหน้าจอเนาะ แคปหน้าจอไว้ไปลุ้นกันใหม่ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะ ลงให้ก่อนไว้ แคปหน้าจอไว้ไปพิจารณากันเนาะ ต่อไปค่ะ คลิปนี้จะมีสี่เซียนดังเด้อค่ะ จะมี อ.สมใจ เลขล็อกโฟกัส เลขล็อกวงใน แล้วก็รับสายด่วนค่ะ สี่เซียนดัง ผู้ใดอยู่ในใจเนาะค่ะ ชอบของผู้ใดก็รอรับชมรับฟังไปนำกันเนาะค่ะ เอา ต่อไป ต่อไปเป็นของใคร เลขล็อกโฟกัส ล็อกโฟกัส กราบขอโทษขออภัยเนาะค่ะ สองตัวเพิ่นบ่เดินเนาะ ล็อกโฟกัสเข้าไป 1 ค่ะ วิ่งรูด สองตัวไม่มา 315 สามตัวบน 63 ล่าง ของเพิ่นเข้าไป 1 เนาะค่ะ ก็สายวิ่งสายรูด ก็ถือว่ายังบ่หลุดเนาะค่ะ สองตัวหลุดไปสองงวดติดค่ะ เจ๊ตาให้เบิ่ง ช่วงนี้ล็อกโฟกัสหลุดเนาะพี่น้อง เฮามาตามใหม่ไปต่อ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุด ขอโทษขออภัย แนวทางเพิ่นบ่เดินบ่มาเนาะ ล็อกโฟกัสค่ะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ เอามาไปใหม่ไปต่อค่ะ วันที่ 18 เป็นวันพุธ ลาวพัฒนาเลขล็อกโฟกัสให้มาค่ะ วิ่งรูด 8 กับ 2 สองตัวสี่หางค่ะ 82 81 21 20 เบิ้ล 88 กับ 22 สามตัวค่ะ 820 282 221 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 8 กับ 2 วงกลมให้ทั้งสองตัว เน้น 82 กับ 21 ค่ะ สามตัวเน้นหางเดียว เน้นหางเดียว 282 ค่ะ สามตัว ไผจะตามต่อกับเลขล็อกโฟกัส แคปหน้าจอค่ะ แคปหน้าจอ แคปหน้าจอแล้วไปต่อเนาะค่ะ แคปหน้าจอแล้วไปต่อ เลขล็อกโฟกัส ไปต่อค่ะ เบิ่งเป็นของใคร เลขลับวงในค่ะ เอา เอฟซี เลขลับวงใน มีไผตามเพิ่นบ่ค่ะ ลับวงในมาแล้ว ของวันที่ 16 เพิ่นก็เข้าไปอยู่เนาะ เข้าไปอยู่วันที่ 16 ที่ผ่านมา 315 สามตัวบนค่ะ 63 ล่าง ของเพิ่นเข้าบนสองตัว 15 ตัวเน้นตัวเจาะนะคะ แบบบ่ต้องกลับ วิ่งเข้าไปตัวหนึ่ง ไม่ต้องกลับ ตัวเน้นตัวเจาะของเลขลับวงในเนาะค่ะ ไผได้ไผหมานก็ดีใจนำเนาะ วันที่ 13 ของเพิ่นก็มาอยู่ค่ะ 68 ตัวกลับ สองงวดค่ะ เจ๊ตาให้เบิ่ง เลขล็อกวงใน สองงวดติดค่ะ เอฟซี จับตามองเลขลับวงใน จับตามองพิจารณาไปนำกัน ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกวงในหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปใหม่ไปต่อ ล็อกวงในลาวพัฒนาเพิ่นให้มาค่ะ 3 กับ 1 สองตัวสี่หาง 38 37 15 เอ้ย 14 15 ค่ะ เบิ้ล 33 กับ 11 สามตัว 314 138 137 วิ่งรูดเพิ่นเด่น 3 กับ 1 ท่อกันค่ะ สองตัวเน้น 38 กับ 14 สามตัวเน้นหนึ่งหาง 314 ค่ะ เอา เอฟซี แคปหน้าจอค่ะ แคปหน้าจอไว้ ไผจะต่อกับเลขล็อกวงใน สองงวดติดค่ะ ของเพิ่นเข้า เข้าก็คือเข้านะพี่น้อง ช่องเจ๊ตาบ่มีกั๊กค่ะ บ่แม่นตอนออก หลุดก็คือหลุด หลุดแล้วหลุดเลย ชัดเจนให้ความมั่นใจกับเอฟซีเนาะค่ะ เบิ่งไปนำกัน พิจารณาไปนำกัน ชอบของผู้ใดก็จัดของผู้นั้นค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เอามาต่อค่ะ เลขลับวงในค่ะ ลับวงใน ครับ ขอโทษขออภัยแทนลับวงในหลายๆ เด้อค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ลับวงในวันที่ 16 ที่ผ่านมา 315 กับ 63 ค่ะ ของเพิ่นก็หลุดไปเนาะพี่น้อง ลับวงในหลุดสองงวดค่ะ สองงวดติด หลุดแล้วหลุดเลยเนาะค่ะ เก่าหลุดไปใหม่มาเนาะ เอฟซี กราบขอบบุญขอบคุณเลขลับวงในค่ะ ที่ให้เลขลับสายด่วน โอ้ย เจ๊ตา อุ้ย ขอโทษขออภัยหลายๆ เด้อพี่น้อง เซียนเพิ่นเลยสิว่าเนาะ ลับสายด่วนค่ะ พี่น้อง ลับสายด่วน เพิ่นคือสิหัวขวนเจ๊ตาอยู่เนาะ เจ้าก็ได้เนาะเจ๊ตา ล็อกวงในผ่านไปแล้ว ลับสายด่วนค่ะพี่น้อง ลาวพัฒนาลับสายด่วนเนาะ เพิ่นหลุดไปสองงวด มีงวดวันที่ 18 เป็นวันพุธ มาลุ้นใหม่ไปต่อกับเพิ่นเนาะค่ะ ไปต่อวันที่ 18 กับลับสายด่วน วิ่งรูดค่ะ 4 กับ 6 สองตัวสี่หาง 45 46 63 62 ค่ะ เบิ้ลหางเดียว 44 สามตัว สามตัวสามหางค่ะ 646 462 645 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 4 กับ 6 ลับสายด่วน 46 กับ 62 ค่ะ เพิ่นเน้นให้สองหางเนาะ สามตัวค่ะ เน้นหางเดียว 646 ค่ะ ไผจะต่อกะแคปหน้าจอกับลับสายด่วนเนาะค่ะ ลับสายด่วน ไผจะไปต่อกับเพิ่นก็แคปหน้าจอค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนาวันพุธค่ะ วันพุธที่ 18 เนาะ 2 ทุ่มครึ่ง ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ